강아지에게 과일 줄 때 생각보다 위험한 게 많습니다. 강아지에게 과일 줄 때 생각보다 위험한 게 많습니다. 5탄까지 왔다면 이제 진짜 낯선 과일도 조심해야 해요. 용과 비주얼은 멋지지만 씨앗이 작고 단단해서 장에 부담을 줄 수 있어요. 무화과는 설탕 함량이 높고 껍질에 있는 물질이 피부염을 유발할 수 있어요. 크랜베리는 소량은 괜찮지만 건조 크랜베리는 설탕이 너무 많아 위험합니다. 리치, 새콤달콤해서 먹이고 싶겠지만 씨앗에는 독성이 있고 과육도 당분이 많아요. 홍시처럼 물컹한 감도 과하게 먹으면 소화가 안 되고 설사 유발할 수 있어요. 이 과일들도 꼭 기억하세요. 강아지는 사람이 아니니까 먹는 것도 달라야 합니다. 구독하고 다음 건강 콘텐츠도 놓치지 마세요.